1969年恁過，節氣就來到霜降，河壩平原哪就烤起風。風無色無味無形體，佢吹過樹椏，發出嗖嗖个聲。佢踏到湖面，結起一陣陣个水雲，像鳥仔在天頂逆風飛等。等佢摸過你後生个頭那毛，你正知得風來了。一早就頂過你行好遠了，早走到毋知哪去。69月開始烤北風，連幾下隻月安到九降風，跈等雪山山脈向西吹到海，轉過矮山仔同平頂个隘口，風就開始掖起來。涼爽个季節，燥爽个風，堵好同食个東西吹燥來，柿餅、米粉、豬肝，攏在最受風个所在，任分風吹到面必必。就在風愛烤起个時節，義民係客庄最鬧熱个祭典。義民毋係淨客家人有个信仰，毋過客家庄个義民祭總係鬧熱煎煎。義民爺其實毋係單獨一個人，係在動亂時代犧牲个該兜前輩。在不時發生民變、械鬥、戰爭个時代，在地个這兜鄉勇團練組織，因為有功勞正分朝廷嘉獎，對戰場个孤魂就變得保家衛國个義民。每年舊曆7月20，大家誦經，大士爺開光，擎燈篙，放水燈，鬧熱个祭典就開始了。毋過，成人看个還係大豬同大羊仔个比賽。舊曆7月初一鬼門開，就係行祭个時節。我們很小的時候就看了，那時候沒辦法，因為家裡輪到殺豬啊，找沒有人啊，找沒有人，我們就自己慢慢弄弄弄，弄到後來就變成會了，有人要請了，我們就去了，就變成這樣來了。想起來哦，就是純粹就是第一個就是好奇引起的了。這毋係功夫，這按款水摝啊，摝个豬个毛愛有來正好割。人家水摝摝摝摝摝有恁久咯，人家挷看啊咧，愛挷啊，愛毛摝咯，恁做得。反正像這樣子一隻豬仔差不多4點鐘，因為還愛較花，還愛捲啊。 學幾久哪有法度做恁呢？ 哦，這難講哦。看個人的頭腦跟技巧。 你每一種都會，是嗎？ 對，對啊，你沒有每一種會的話，你人家要刻花，你沒有辦法，那就賺你錢毋落啦，對不對？這樣就賺錢不下來啦。 月光擔出頭，紙炮仔乒乒乓乓，同生命揞核最尾个氣門。千過斤个豬仔，兩下半手就變細人仔。 少年个毋使恁樣過來，一、二、三，出來！一、二、三，用力！ 同皮撐到鼓鼓，盡命鼓个地撐開來，用麻索拖好，向大家展示敬神个心意。淋等滾水，該兜烏色个毛囊同皮膚就像花布个底色樣仔。大家人頒分佢上等个榮幸，還同佢打扮到靚靚。刀嫲在皮囊項挷來挷去，同頂項个噴漆刮忒，也係主人最結實个時節。在農耕時代，畜豬仔就像翕錢，日帶夜个照顧。等到重要節日來了，辭開翕了盡久个豬嫲，省儉个結果，這下總算有過得一息个日仔好過。在義民節，靚靚个棚仔打扮等鬧熱个活動。仰仔講都還係大豬比賽過吸引人來看。毋過有好看，又乜有好食正做得。對人同義民爺來講就係恁呢，大家相爭來短粢粑，舀等仙草同米篩目，做添放係愛慰勞該兜亡魂。就算戰亂過了，百姓做慣勢同食个開到廟項，對義民爺這兜神明表示感謝，開飯做變成拜義民爺个風俗。在艱苦過日个時代，大家都望等仔輪到開飯，輪到該下，大家正有法度分義民爺个福氣，食到澎湃个飯菜。這下四姑娘連自家都惱。 也無想過開餐廳，因為𠊎毋會煮菜，𠊎也從來毋識想過做餐廳。從年輕我就厭惡廚房。 佢從細哪有愛入灶下，前半生人根本都毋識煮食過。這下佢開了一間有小可名聲个餐廳，係用嚴格个條件來評鑑。這餐廳哪有麼个訓練，佢也無頂真个菜色好出。毋過分人食過了會想愛再來尋味。 有心插花花不發，無心插柳柳成蔭吧。發現這間店堵堵好，其實一個招租，可能是緣分吧，反正也沒有怎麼講，他就租給我。開銷各方面我們自己真是沒有辦法負荷，所以他就一路減免我的房租。他對我的那份肯定，分𠊎心肝肚想講，𠊎一定會成功，我不能失敗，所以我還是不斷的努力的去做，去衝，去做。草莓在大湖裡面，這算是𠊎第一隻用草莓去做草莓料理的餐廳啦。很多菜是不可能搭在一起的，可是我就天馬行空之下，我就把它搭在一起，也意外的能夠造成客人的喜歡。 四姑娘坡下餐廳个下面，餐廳做下一塊旅遊仔，這下係再請个櫥杆，放兜葉仔看靚，同餐廳个壁漆做紫色同白色，再安一個分人愐毋著个名仔。 餐廳名愛改成董直白餐廳，會一炮而紅。豬膽肝个苦澀，用陽光、壯烈、淒美个方式，描繪在動亂時局裡背，無私个犧牲奉獻所展現个人性。在大湖三灣這隻位，哪有人毋識田彭慈个？ 九降風來做，就等於講天時溫度降下來了，降到20零度个時候來做豬膽肝盡好做，因為佢較無烏蠅這兜，過會較毋會發酵，恁仔脹忒、膨忒。所以，𠊎愛等到九降風來，溫度較冷个時候，20零度个時候，𠊎正來做，做到青明个時候，係盡堵好个時候。 汶水路街像田彭慈這間豬肉店，店肚一哪都貼等相片，頂項都係美食節目採訪个記錄。在頭擺豬膽肝係眼下正會有人做个，8月半過後天時會轉涼，烤氣个東北季風會到清明進前，係季節著，天時又堵好。這門口絕對看得著一垤垤做好个豬膽肝在該曬日頭。市鎮項个人哪有慣勢豬膽肝个味緒？毋係話兼來就鼻得著該兜臊味。隔開一息，該初學獨食个本質，形成一種特殊个記憶，係有關頭擺生活个一種簡單个幸福。新鮮个豬膽肝燒過鹽，用高粱豆油香料做个醬料浸等。像做運動樣仔，將豬膽肝拈來拈去，盡遽，豬膽肝變做燥燥、扁扁个效果就看得著。除了閒常時傍酒，老頭擺罕得食著豬肉，豬肉係愛留來過年个。豬膽肝就變做客家心臼轉妹家个等路，到這下還係盡多人愛看著豬膽肝正有像在過年。 他有知道說這是傳統的客家菜，他也要做這一道料理，佢正會來尋豬膽肝，拿去分佢做，過佢想講佢愛做看來看這客家个豬膽肝炒來好食無，過會蒸，過會還有別个擺盤个方式佢去做，佢自家去做，𠊎乜毋知佢仰仔做啊。 還細屋下真食苦。對四姑娘來講，豬膽肝也毋係每年有好食，係年30暗晡有食著豬膽肝，就知今年屋下个經濟有過得。四姑娘打算同豬膽肝加入這新式料理裡背，毋過這擺先較保守兜仔，用豬膽肝炒蒜乾个傳統口味。用冰糖同米酒同豬膽肝先浸一暗晡，硬釘釘个豬膽肝這下就會變軟。該像知得仰仔來形容豬膽肝个味緒仔，有兜苦苦又有辣味，臘肉做得保存肉氣，滷過鹽个肉，分日頭曬過再熝燥正有个口味。因為膽汁正會苦，講就豬膽肝，其實膽早就分人刣忒。就係因為同膽共下滷，正會搵著膽汁。這種味緒有兜人好，乜有人惱。時珍巷个刺波仔係生在糕點巷个，係同八打螺共下，該就一等成人食。就係望等這種甜滋滋个味緒，就造成了鄉下盡多煞猛个松鼠。在大湖在牌桌項，大家人共同話題係刺波仔，毋係股票。臺灣最先種刺波仔係在這，到這下有一甲子个歷史。九降風對96月開始敲起，講白一息，係東北季風轉過山壢變成个。對大湖人來講，九降風敲仔天時就會轉涼，刺波仔這下毋驚蟲仔，一等定定仔轉紅，假期這下做得講結束个。 個中高手。 在四姑娘个店仔裡背，大家享受等這看得閒个下晝。天平子講佢毋曉得打麻將，毋過佢煞連莊仔好幾擺。 很多不見的哦。 沒有錢的不用擔心，打一打。 面子問題。 開個店不好。 做得啦。 阿君个胡牌仔，同親兒對臺北過來大湖个就係佢。講起刺波仔就會愐起大湖。在這所在，大家人个生活，一概同刺波仔就有關係。有兜人正式自家去種刺波仔，有兜人負責運搬同賣，乜有兜人淨好食刺波仔，好得刺波仔帶來个經濟，正有法度同佢等留在這隻位。 因為屋下阿爸當車禍過世啊，然後家裡就剩阿姆一儕人，就想講轉來顧屋下，所以當攏老母个頭路辭忒啊。 闊闊个溫室裡背架等高高个棚仔，光線在葉仔裡背穿插，轉過每粒分人照顧好个刺波仔。 這幾年个天時變化當大，但我想去做高架的溫室啊，草莓的品質比較穩定啊。 刺波仔个品種多多乃記仔起來，紅香係阿君仔最合意个品種，酸甜酸甜个味緒，像春風樣仔，定定仔吹過每個人个舌嫲，毋會無味無緒，乜毋會忒醹。刺波仔个世界盡競爭，毋過一概堵堵好。阿君仔駛等車仔，佢有盡多合作个店仔，佢會去每個農場收貨。嬌貴个刺波仔一籠籠貼在車仔个後斗，開始去全國各地个旅程。全台六成个刺波仔係大湖來个，在市鎮个超級市場、巷仔肚个糕餅店，同盡多有創意个餐廳店家。在大湖拿刺波轉菜這件事，就像四姑娘个人生。佢當好膽去挑戰新事物，哪有正式受過麼个煮食訓練，餐廳裡背人才濟濟。這天真个想法，認真都煮得出好料理。 可能也因為以前我不會做料理，所以我的腦袋瓜子裡才能夠天馬行空，就想講麼个東西就拿來試一下。其實剛開始乜毋知到底佢好食毋好食，我們毋知啊。但是就是在沒有人的時候，我們就自己去嘗試。 四姑娘講，𠊎煮个菜不見得最好食，毋過比人多了兩味，用心同真心。蒸過个豬膽肝同水果共下食，酸甜苦鹹摎共下，刺波仔選不出來，用豬膽肝收尾，講就無麼合味，毋過也正係創新个開始。豬膽肝摎刺波仔，在大湖係最餳人个兩項食材，真實餳人食，毋單有法度同後生人留在家鄉，大家互相結出創意同萌發。風輕輕吹到頭前溪中段个矮山仔，撩起秋天个花裙。麼个形式个花紋都有，像花開到當陽，看都毋棄。用力擠出來个皺皮，不禁分齒仔黏著食，看起來都紋斑个感覺。吂熟个柿仔食起來澀澀，就係又打爽。係有其他个色神好創作，該應該係秋天个色神。柿仔染係用吂熟个柿仔葉刨下來个柿皮做色底，在新埔同每年大出个柿餅有重要个關係。朝晨係好天時，同吂熟个柿果打做漿，在日頭下染等青春未收个色神。每一粒擠出个汁無盡多，故所每一滴都盡寶貴。放仔幾下年，青个早變做樹仔色咧，散出觸人个發酵味緒。布料做進食，對地東將布料輕輕拈起來，斜向邊角再扭一下，方布巾就變圓盤。分染線透到底背，尋著纖維項染得著个所在。用時間來生色，用辣辣个日頭切出深淺个圖樣。好得有日頭照顧，土地早在畫布項留影跡。係有食著染線，出現溫和个奶肉色。揬毋著染線个所在，就留等淡淡个米白色。日頭染出大自然个色身，在打開來該下，一陣風吹起來，也正係製作柿餅个季節。脫忒𠊎个外皮，分風沙掃忒𠊎鈉金个圓身，將𠊎鎖在棚架項，還日頭曬燥飽滿个圓身。𠊎對半青黃轉熟，就算圓身日漸燥縮，還係愛同苦澀轉做甜味。半青黃个柿仔，有兜仔蓋像打仔粉，將新埔歡行个山排打扮到盡得人惜。李順牽等鐳仔行過自家門口，堵著送等直升機个細人仔，必須工作个成員同負責搞料个童年對照，也正係成家立業个味緒。 還以前可能啊，還以前又無機器做得𢯭手吼，還全部愛人工都愛敲啊，都愛焙，日頭曬，係感覺這隻行業吼，賺無麼多錢啦，還又恁辛苦啦，吼，還後來係出去啦。乜堵好係堵著金融海嘯啦，該係想，爸爸乜老了啦，還𠊎係屋下細人係𠊎一家庭，𠊎毋做又無人接咧，𠊎想啊，無就轉來做看看啦。 工作同傳承蓋像共樣个選擇。跈等屋背个山路爬上去，青青个柿仔个香氣，在朝晨个樹椏項滿哪仔都係。摎杯仔無帶著，就用手摘較矮所在个柿仔，青个也紅个都無愛，黃金色个堵堵好。做柿餅个柿仔愛適當硬實，運搬時正堪得上課，乜正堪得削皮个消磨。石柿、碧柿、牛心柿，做柿餅大概就這幾種，有兜酸，有兜食起來較綿，有兜像魷魚仔恁得人惜。無機器𢯭手个年代，愛生產柿餅，愛盡多人工。柿仔皮像一層膜，同水分鎖等，乜保護柿仔變大粒，做柿餅定著愛刨皮。使等瓜刨仔削皮，同濕濕个柿仔皮削忒。在日頭下光溜溜仔在鏡頭前分人看現現。光溜溜仔个柿仔削頭削尾放盤項，在日頭下，跈等水分个消失，軟下來。原來个鮮甜這下變做醹醹个香味。圓圓个柿仔在柿仔項倒正排列，一粒挨等一粒，滿哪都係，看都毋得煞。貼滿車尾个柿仔，又佔滿禾埕个架仔，一哪都柿仔，在生活裡背塞到滿滿。天時係出日頭，日頭撐啊去一哪都係金黃，這就係九降風時節最餳人个風景。水分蒸發个過程，餳來盡多个翕相師同人客。人客在日華个縫溜來溜去，在光線个變化中同身影變成像。翕相打卡傳網路，這一日同朋友點自家就係網路个紅人。北上台仔个仰仔人都有，在該兜字仔底背擔頭，拿等相機啊手機仔，一來都無閒个翕等相。太陽公公出來了，太陽公公曬一曬，左將風兒吹吹吹。 加等花布，李家姊妹自家做展示，佢等个專業有法度在歸个柿餅季節都看得著佢等个笑容。 恁去到棚頂个時節吼，就當多該兜翕相个人佢會尋𠊎爸爸，尋𠊎媽媽，聽他講我爸爸媽媽的故事，好像把我空白的那一塊彌補過來哈，我就覺得很快樂。 曬過个柿餅愛經過頭遍手，其實都愛人拈同撳，同柿仔延伸屈下來。這下柿仔毋單淨表面燥殼，紅酒个內心這下乜燥死咧。柿餅个製作就像人生，係無經過苦難，心肝肚酸澀个味緒，仰有法度轉做甜个？新竹个天時過濕氣，還需要行過一擺來保證表面係燥个。燒等个牛眼草會分柿餅有特殊个香味。對生產个人來講，過重要个係火炭个味緒做得逐該兜得人惱个蟲仔。再一次出爐該下，柿仔表面个樣仔就像熟个柿餅樣仔。雞湯係灶下底背最好个料頭，係有合意，毋管麼个食材都做得提落共下。煮柿餅雞湯也無麼个秘訣同方法，愛仰仔煮大家都知。起火个時節特別久，對細火時到猛煙大火需要特別个功夫。朝晨還在山排項走等个雞仔，跈等做事過後餓到會死个肚屎，兩下半手就變做一垤垤个雞肉。灶仔項水滾咧，同雞肉燒一下，放入罌仔肚，事頭就做好一半咧。囥歸年个柿餅這下爽白到像抹一層雪在頂項，係柿餅底背个糖分浡出來過後結晶變个。中醫講柿霜係涼性，做得止嗽化痰，乜有潤氣个功效。跈等加入黃耆、紅棗這兜漢藥，一罌潤氣止嗽个養生雞湯，恁仔就做好咧。對水果到零嗒又歸轉飯桌項，清甜个柿餅香味，落在醹醹个漢藥底背，係李家人最懷念个味緒。在童年个回憶，見擺係有細人仔感冒，阿姆會去灶仔項燉一碗，蛤蟆胲正有好過得一息。天時轉暗，鬧熱个日時頭，這下轉做恬靜个暗晡。九降風總算對東北方个山稜線，一路烤到西南方个海岸，這旅程愛結束咧。風對山到海行了恁久，應該乜會肚飢，同最尾个康典同溫柔一概都留分米粉。係講米粉像頭那毛恁幼，乜有兜仔牽強，毋過米粉乜有盡多个煩惱。在南勢這位，有關米粉个諺語，講得出个好話乜無多。米粉空，白白空，百萬財產都成空。愛煞猛尋兜仔真相个，乜淨有，嫁南勢做到死，嫁客家庄無死也黃山。 意思就是說，女性啊，不要嫁到米粉莊去，哦，不然哦，沒有死掉也會酸掉的意思。就是說，你每天都是在汗流浹背的情況下，做完米粉，然後要餵豬或是要去除草，就是做不完的事情，全身都是汗這樣子。 阿哥曾永興在戲頭裡背鑽上鑽下，17套个做事程序每日對頭開始。早期係用力同水粉硬擠出來，一概用人工用石頭矺一暗晡。這下用油壓浸，原理大同小異，盡好理解。今个這台機器擠出一塊塊白白个，佢利用真空來脫水，同水粉徹底分離。毋過實際效果到哪，該就莫論。製作米粉有科技个𢯭手，一步接等一步，哪有好閒？這兜說法摎你搞錯跈等管線，尾下會變做像豬頭樣仔。像豬頭樣仔个生米團，硬釘釘仔盡紮實，在鐵架項提等擺齊來。一籠一籠送入蒸爐，挷開蒸爐重澹澹个門，在送入該下空隆空隆个聲音恁大，同米團蒸熟个過程算係一種初試。愛到半熟，前面个事頭正算好咧。熟个个米團再一次進入絞槽，這下總算愛開始做米粉，愛緊擠等轉過坑口。正擠得出个米粉盤做共下，像正洗好个床頭那毛，亂糟糟仔等愛整理。講係有像，毋過整理頭那毛同整理米粉差得遠。擂、拂、盤，一個耐心細膩个整理。其實米粉乜無像咱人搣个恁軟弱。 這十幾年來的話，我一直在開發新的產品，像有做一些什麼南瓜米粉啊，或者像粗的米粉啊，或甚至是一些沖泡的米粉啊，我幾乎開發了十幾種的產品。但是對於這個能夠徹底改變它整個每年營業額下滑的跡象，幾乎沒有太大的能夠挽回的一個條件。就是說，你花了那麼多的心血，那麼多的時間，但是它並不會因為你付出那麼多的時間開發米粉這個產品，讓它有更出色的感受。我這幾年來有一個深刻的感受，就是說，或許真的要再想一個辦法。 吉他聲響咧，也係屬於完成前置工作後个工廠，正有好享受个閒時間。無大个噪音也較無咧，義工做得恬靜一下，在弦仔同樹頭个交響裡背轉擺一下。李謙文做同手藝定定仔教分厥倈仔李生志。頭擺个擔竿同米籮，該係農業時代家家戶戶愛有个傢啦伙事。這下分塑膠製品取代，擔竿同米籮這下用毋著，係會來尋个就係製造米粉个業者。 烘乾个話，還係愛用原傳統个竹仔編个東西，佢毋會一下水分縮死就該，所以佢做好个米粉會當靚，像用瓦片樣，佢慢慢會翹起來。係𠊎兜無做這个話，佢兜毋知愛用麼个東西去焙啊。這嘛係𠊎兜堅持个部分，想還係愛用這个天然个東西。 山城北埔，講較離譜兜仔，屋下後背就係一片竹林，騎等不無緣个打索車，跈等山路定定仔向竹林行去。像天恁高个竹仔遮等日頭，毋過還係有一花對縫項鑽出來。龍過縫仔尋該兜拚等个，桂竹煞猛个大，3年就拉大頭仔，剁這竹頭兩下半手，該竹仔就高高橫啊下，嚇著該兜拚在竹林底背个鳥仔同蟲仔。辭忒頭路歸轉北埔，李生志接起這兜失去佢童年樹葉猴皮个竹仔，將竹仔編織成屬於一家人个旅遊同擔仔。請一支刀仔同一張凳仔，竹編全全手工，對等空空个竹筒敲下去，跈等切口同纖維，緊緊仔破四析，破一路去，緊破緊開。一副會3米高个架仔，愛3日正編得好。愛同竹篾仔交錯千過遍，12支粗管做根，細竹皮做尾，上下左右交錯，一正一反穿插。李謙恆做熟絡，竹工師傅个訓練哪有麼个秘訣，練到雙手毋驚搐著，汗水流到罅，就會理解原來每一支棍仔都無相同。有人講，竹仔係生到壁直个，毋過係用物理來看係差得遠，用火烘該兜竹節，正有好校正每一節个彎曲。在台仔項整理，輕輕仔撳啊下，用淨水沬過，就變做壁直个龍骨。對訂單个減少，乜值得用竹編做个米粉架仔曬个米粉緊來緊少。桂竹个香氣乜對米粉身項定定仔退忒。 佢兜還有需要用，𠊎兜係還會堅持做啦。有兜東西也無人做咧，得忒咧係得忒咧嘛。也人老人家傳下來个手藝，你會講無保存來講，還係無人有咧。 也毋係傳承，係一份實在个事頭。李生志用寒霜个口氣講自家。經過食安个威脅，純米米粉毋單淨增加在堅持，定定仔對傳統再次變做這個時代个潮流。本土種出來个在來米，係這身份个驕傲，同米粉个品質掛保證。主角在第一時間就出場，在水龍頭底下洗洗啊，這兜濕氣就放在身後。用一般个鹹米同香菇先煏香，再放兜高麗菜同紅蘿蔔。對鑊頭邊揤兜豆油，完成標準个程序。一項炒米粉，就係愛簡單，簡單到想食該下，在冰箱炒炒啊，就做得上桌。講就係炒，毋過無火氣，蓋像係燥。純米米粉無像調和米粉恁有韌性同耐煮，食過水，佢過會斷，動作愛過輕一息。白白个眼神鑽入去，黃黃个眼神兜出來，再過鑊頭个色香味，係增加米粉最頂真个技術。無調和米粉个話罷，純米米粉確確實實个保留了米个香氣同身段。在久降風吹个季節變熟，在久降風吹个季節煮食，在久降風吹个季節上鹽味緒。對盡多食个東西來講，也係最靚个季節。盡遽，風又會轉寒，像會觸人个骨頭，分人懷念久降風吹等个，也時也刻。正月交春新對聯，聰明鳥狗滿山遍，精米做飯瓜子筋，鹹出故意好事天。立夏望中樹相連，瓜甜還愛辣熱天。